Phainai 3rd June salmarini simi Tripura Rwngkwchar Tangkhor bai naikoljak taklai bisini rwngkwchar tei kuchuk rwngkwchar beremni term 2 ni amjokmungni swi bwlai naina chengnaijak. Aboni bagwi tiyar wnglai tongo swrang salo kaisa nangkukmani koktwmani bwlai twi. মাধ্যমিক উচ্চ মাধ্যমিক পরীক্ষা দুটো পর্যায়ে হয়েছিল, টার্ম 1 এবং টার্ম 2। টার্ম 2 তো ডিসেম্বরে হয়ে গেছে, ডিসেম্বর জানুয়ারি। আর টার্ম 1, সরি, টার্ম 1টা ডিসেম্বর জানুয়ারিতে হয়েছে, আর টার্ম 2টা এপ্রিল মেতে শুরু হয়ে আজকে term 2 higher secondary শেষ হবে। মাধ্যমিকে পরীক্ষার্থী এবছর হয়েছে 43,294 জন, আর উচ্চ মাধ্যমিক হচ্ছে 28,931 জন। সেই খাতাপত্র দেখা চূড়ান্ত পর্যায়ে আমরা এখন আছি। আগামী 2রা জুন, মানে পরশুদিন থেকে খাতা দেখা শুরু হবে। কালকে আমাদের মেটেরিয়াল নিয়ে আমরা বিভিন্ন ভেন্যুতে যাব। এবার খাতা দেখা হচ্ছে মাধ্যমিকের জন্য পাঁচটা ভেন্যু। পাঁচটা ভেন্যু হচ্ছে বাণী বিদ্যাপীঠ, বিজয় কুমার girls higher secondary school, গুজ্জন girls higher secondary school, Omanta academy এবং